안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 제가 지금 책을 하나 들고 있는데요. 코골이, 수면무호흡증, 양압기로 치료한다 라는 제목의 책입니다. 제가 쓴 책이고요. 코골이, 수면무호흡증 치료에 대한 하나의 옵션으로 제가 양압기를 소개하는 그런 책입니다. 저는 이제 수면의학을 전공하는 의사고 특히 코골이 수면무호흡증에 대해서 양압기로 치료를 하고 있고요. 제 자신도 양압기를 지금 5년째 쏘고 있습니다. 그래서 누구보다도 저는 이 양압기 치료에 대해서 경험이 좀 많이 있다라고 얘기할 수 있고, 또 양압기 치료가 상당히 안전하고 효과적이다라는 믿음을 이제 가지고 있다라고 할 수 있습니다. 근데 이제 이 양압기 치료 우리가 이제 이게 제대로 받는 게 중요하겠죠. 그래서 제가 제 책 중에 일부 내용을 여러분께 이제 소개를 하고 있는데요. 그 중에 양압기 치료 제대로 받기라는 부분 129페이지에 있는 부분을 제가 간략하게 좀 소개를 드리겠습니다. 이게 다 얘기해버리면 책을 안 사실 테니까 어떤 내용이 좀 있는지 그러면서 제가 또 일부 도움이 되는 말씀도 전달해 드리도록 하겠습니다. 우선 첫 번째 제목이 소제목이요. 양압기 치료는 의료행위, 의사한테 치료받자라고 되어 있습니다. 당연히 그렇습니다. 뭐 지금 우리나라의 양압기 임대 제도하에서도 그렇고요. 양압기는 이제 의료기기입니다. 수면무호흡증이라는 아주 중요한 질환을 치료하는 가정용 의료기기죠. 그래서 이 기기의 어떤 세팅이라든지 사용법이라든지 그리고 치료가 적절하게 이루어지고 있는지는 당연히 이제 의사의 진료를 통해서 확인되고 또 경우에 따라서 새로 조정이 돼야지 됩니다. 특히 우리 몸이 이제 한결같지가 않습니다. 우리가 이제 생활을 하다 보면 체중이 늘 수도 있고요. 또 다른 질환에 걸릴 수도 있고 그러면 양압기 치료의 세팅이 바뀌어야 됩니다. 그런 결정을 이제 내리는 사람이 이제 의사고요. 의사가 이제 여러 가지 상황을 파악을 해서 압력을 조정하는 그런 일들이 이제 일어나게 되는 거고요. 또 다른 질환과의 관계도 같이 봐야 되겠죠. 그다음 여기 보시면 양압기 적응 처음 일주일이 제일 중요하다라고 되어 있는데요. 양압기라는 거는 대부분의 사람들한테 이제 생소한 그런 장비입니다. 이렇게 이제 마스크를 쓰고 자고 튜브가 연결되어 있고 본체가 있고 이렇게 돼 있죠. 특히 얼굴에 뭔가를 붙이고 또 바람이 들어오는 상황을 경험하는 것이 대부분의 사람들한테는 좀 낯설고 어렵습니다. 근데 처음에 너무 불편하다고 뭐 하루 이틀 쓰고 포기해버리면 너무 안타깝겠죠. 그래서 처음에 양압기를 쓰실 때 양압기의 특성을 잘 아셔야지 되고 마스크를 제대로 써야 되고 압력도 제대로 맞춰야 됩니다. 그렇게 해서 이제 처음 일주일에 좋은 경험을 하시는 게 중요하다라는 그런 내용을 이제 담고 있습니다. 그래서 저희가 이제 양압기 처방을 하고 임대를 해드리고 나서 일주일 정도 있다가 꼭 병원에 오시라고 해서 일주일 동안 사용하면서 겪었던 여러 가지 경험 내지는 불편함에 대해서 같이 얘기를 하고 그와 관련된 문제를 해결하는 그런 시간을 꼭 가져야 됩니다. 첫인상이 좋지 않으면 그 이후에 좀 노력해도 힘들겠죠. 그래서 양압기 적응은 처음 일주일이 중요하고 임대를 하시고 나서 자주 소통하셔야 되고 필요한 부분이 있으면 즉각적으로 도움을 받아야지 됩니다. 그 다음으로는 이제 양압기 마스크 고르기라는 내용이 있는데요. 사실 양압기는 저기 멀찍이 있는 기계고요. 내 몸하고 직접적으로 접촉을 하는 게 마스크입니다. 그래서 마스크가 어떻게 보면 제일 중요하다고 해도 과언이 아니에요. 되게 압력이나 이런 건 우리가 압력 서방 검사를 통해서 정하면 그 압력이 자주 바뀌지는 않습니다. 근데 마스크는
사실은 그 모양이나 그 상태에 따라서 불편을 느낄 수가 있거든요. 처음에 잘 맞던 마스크도 오래 쓰다 보면 좀 탄성이 떨어지고 그러다 보면 이제 또 불편을 느낄 수 있습니다. 어떻든 처음에 또 그런 마스크가 처음부터도 어느 정도 맞아야 되겠죠. 그래서 다양한 종류의 마스크를 트라이를 해보시고 나한테 가장 잘 맞는 그런 이제 마스크를 고르는 게 필요하고요. 바로 이 대목에서 양압기 압력 차방 검사가 중요해집니다. 양압기 압력 차방 검사는 의료진이 있는 상황에서 내가 마스크를 쓰고 처음 주무셔 보시는 거거든요. 그때 마스크를 제대로 쓰는 법을 이제 배우실 수도 있고 나한테 이 마스크가 맞는지 안 맞는지 다른 사람이 체크해 줄 수가 있고요. 실제로 마스크를 쓰고 주무실 때 어떤 일이 벌어지는지 이 마스크가 막상 처음엔 괜찮았는데 좀 움직여 보니까 틈이 생겨서 바람이 새더라. 그러면 그거 아마 안 맞는 거죠. 더 잘 맞는 형태로 바꿔야 되는 거 아니겠습니까? 그런 일들이 벌어지는 것이 양압기 압력 차방 검사입니다. 그래서 제 경험으로 보면 양압기 압력 차방 검사를 받으신 분들이 양압기에 적응을 훨씬 더 잘하시는 것 같습니다. 그래서 양압기 치료 상당히 안전하고 효과적인 치료인데요. 그 치료를 잘하기 위해서는 좀 전문가의 도움을 받아야지 되고 처음 일주일을 잘 사용하는 것도 중요하고 좋은 마스크를 고르는 것이 중요하다. 이렇게 말씀드릴 수 있겠습니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.